ゴジータだ。과거혹성배치돌아오고있는콜드부대콜드다이오사마가이라시자이마시다그렇게콜드대왕과어린프리저가도착합니다콜드다이오ようこそ紹介しよう我が子フリーザだ콜드대왕은자신의은퇴를하고프리저에게군대를물려줄생각이었습니다그렇게신스카우터의기능으로저격중인사이어인들을죽이는프리저한껏힘을과시하고돌아갑니다지만노왕아무스코요오마이노센자이노우리구와텐사이텍이다베지터왕은자신의아들베지터에게기대를걸고있었습니다こいつは誰だなぜ特別カプセルに入っているこの子はブロリバラガス大佐のお子様です브로리는무려베지터왕자보다도높은전투력수치라고합니다측정불가수준의브로리전투력전투력수치가왔다갔다하여스카우터의오류로생각합니다그렇다해도잠재력을인정받습니다それこそ伝説のスーパーサイヤ人にさえお前の息子の潜在能力は異常なまでに高すぎる突然変異と言ってもいいだろう그렇게브로리는외딴행성으로버려지게됩니다俺はブロリを最強の戦士に育ていずれベジータ王に復讐をする그렇게브로리의아버지파라가스는복수를계획합니다괴물들이있어도살아남아있는브로리그로부터5년뒤아そこ見てみろ프리자의船だ혹성베지터로긴급소집되는사이어인들まさか俺たちを絶滅させるつもりだって言うんですか?もしかしたら알고보니프리저는초사이어인에대한전설을알아보고다녔습니다スーパーサイヤ人?伝説の子?それだ이남자의정체는바로손오공의아버지였습니다夜になったらポットを盗んでくるこいつを星に飛ばしてやるんだ프리저의수상한낌새를눈치챈버독은어차피낮은전투력으로다른별에보내질손오공을조금이라도좋은별로자신이보내주려고합니다이거絶対生き延びるんだぞ그렇게하급전사손오공을지구로보내버립니다버독의상대로사이어인들을정리하려는프리저버독이나서보지만그도하급전사였을뿐그렇게혹성베지터는사라집니다惑星ベジータに隕石が衝突して消滅したと소집명령을무시한베지터라데츠네퍼는살아남습니다그렇게모두가아는대로세월이흐릅니다다른우주의강자들때문에강해지고싶어하는손오공프리저의부하들이드래곤볼과레이더를훔쳐갑니다프리저가이루고싶은소원은키 5cm 커지기한편브로리부자가있는별을발견한프리저군의레모와치라이긴세월동안구조를기다리며살아있었습니다그렇게프리저에게오게됩니다자기자신을잘제어하지못하는브로리때문에목줄의리모컨을사용하여제어하는파라가스온순해보여도열받으면눈도는스타일브로리는어린시절부터아버지때문에짐승과트레이닝을해왔고짐승과친구가돼버린브로리때문에짐승의귀를잘라버립니다그렇게짐승의귀를입고다니는순수한브로리프리저군을쫓아온손오공일행그렇게프리저도등장합니다아이들아사이야진짜나이거오마이다케와절대니유르산소베지타이이데쇼どれほどの実力か見せてください그렇게아버지의복수를시작하는브로리하지만이미너무강자인베지터왕자의위엄을보여줍니다난다아레와오야브로리상은나れないんですか스파사이야진이더욱더참교육을해주기시작합니다성장의스피드가빠이베지터의속도에반응하기시작합니다어느새초사이어인가스리켜둔베지터가볍게정리합니다갑자기흥분하는브로리브로리를제어할리모콘을치라이가훔쳐갔습니다케일본적있잖아그렇게제대로각성한브로리파라가스는브로리가거대원숭이가되지않고인간인체로변신하는거라고합니다다만자기자신을컨트롤하지못할뿐오이오마이서로서로오라또야로즈그렇게손오공과2차전이시작됩니다갓의힘으로어느정도브로리를제압합니다보니까그오메와와리야쓰잖아오라냐와가른다하지만더흥분하는브로리このままでは私はブロリに
殺されてしまう。ジョサイアン가트노공마저제압합니다결국조사여인블루를꺼내듭니다지구가불쌍해지는이들의전투もしかしたらベジータ王が言ったことは正しかったのか試してみましょうか사이어인이분노하는특성을잘아는프리저는파라가스를죽여버립니다브로리상これを見なさいお父様が殺されてしまいました발연기시전하는프리저이렇게마지막이성의끈을놓는브로리위기를느낀베지터가참전해2대1이됩니다필살기에도끄떡없는브로리프리저가모고눈에보이면펼뿐그렇게잠시피콜로에게로도망칩니다오이베지타퓨전때와다시뜰까ふざけるな貴様と合体なんて不可부르마얘기에결국퓨전을허락해주는베지터퓨전의엄청난자세를보게되는데신다호가맛이다결과는뚱보배공등장30분뒤다시퓨전결과는마른배공등장뭔데요베이에포타라노토키와베지토다케確かに名前があった方がかっこいいかも今度はゴジータだ그사이브로리를상대했던프리저何ですかあなた俺はゴジータ悟空とベジータが合体したんだよ그렇게오지토와브로리의싸움이시작됩니다베지트만큼강력한오지토초사여인블루가되는오지토그렇게계속브로리를압도합니다갑자기소환되는신용どんな願いも一つだけ叶えてやろう드래곤볼을사용한건치라이였습니다초사여인풀파워로각성하는브로리오지터가마무리를하려는찰나브로리와맡아있다호시니가에스테한테그래그렇게공격에맞기전에돌아가집니다그렇게도망가는치라이와레모맡아키마스까라네그렇게치라이와레모는브로리를찾아옵니다또한명더찾아온손님집과음식을들고온손오공지금은同じサイヤ人だ多分ビル様より強いぞそんなすごいやつに死なれちゃもったいねえだろオラはたまにブロリーと戦わせてほしいだけだ역시목적이있었습니다あんた名前は孫悟空それとカカロット그렇게슈퍼브로리편은끝이나게됩니다시청해주셔서감사하고좋아요와구독부탁드려요